ތިބޭފުޅުންނަށް ދޫކޮށްލާނީ ހަމަ މިރޭގެ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން މި ޖިސްމުގަ މިވާ. މި ޖިސްމުގަ ވަނީ ޝިކާޔަތާ އިވޭންތަކެއް ބަދަލުވުމެއް ނުވާ. ތި އާޝިޤީ ހަނދާންތަކެއް މި ބީވެގެންދަނީ. އަތުން މަގޭ ފުރާނައޭ ފަނާ، ފަނާ ވެ އިޝްޤުގަ މިތާ. އަޅުމެންގެ ހަމަ އެއް، ކީކޭ ބުނާނީ، ސުޕަސްޓާ މި ޔޫޕޭއަކީ. ޔޫޕޭގެ އުފެދުމަށް މިހާރު މިވަނީ ތިބޭފުޅުންނާ ހަމަޔަށް އަންނާނެ ކަމުގެ އިޝާރާތެއް ހަމަ ޓްރެއިލާއެއްގެ ސިފައިގަ ދީފަ. ދެން ޖޯކަރުގެ ނަމުގަ ހަމަ ތިބޭފުޅުން ހެއްވާލާނެކަން ރިޝްމަން ޔަގީންވި ސަބަބަކީ އެއީ ޖޯކަރުގެ ނަމުގަ މި ފިލްމް މި އަންނަނީ. އެހެންވީމަ މިވަގުތުކޮޅު ރިޝްމަން ހާއްސަކޮށްލާނީ މި ފިލްމާ ބެހޭ މައުލޫމާތުކޮޅެއް ސާފުކޮށްލުމަށް. ރިޝްމަންއަކީ މިވަގުތު އެބަ ތިއްބެވި ހަމަ ފިލްމުން ފެނިގެންދާނެ ވަރަށް ހާއްސަ ދެ ތަރި. ސައީދު އަދި ޝީލާ ވެސް ޕްރޮގްރާމް މަރުހަބާ. މީގަ ތި ފާހަގަކޮށްފި ހަމަ ގައިމުވެސް ހެވޭނެޔޭ މި ހޭ މަޖުބޫރު ކުރުވާ ކަހަލަ ސީން. އެކަމަކު އަސްލު ހަގީގަތުގަ އަހަރުމެން އަބަދުވެސް ދައްކާ ވާހަކަ ކޮމެޑީއަކީ އެންމެ އުނދަގޫ އަސްލު މި ޖޮންރާއަކީ އަހަރުމެންގެ ބެލުންތެރިންނަށް ވެސް، ފަންނާނުންނަށް ވެސް. އެއީ ތިބެފަ ހަމަ ހެވެން އެބަ ޖެހޭ ކޮށްލާ ކަމަކު. އެހެންވީމަ އެ ޔަގީންކަން ކިހާވަރަކަށް ބެލުންތެރިންނަށް އެބައިންހޭ މިސާލަކަށް ގަދަކަމުންނެއް ނޫނޭ ތިމަންމެން މަޖާވަނީ. ހަމަ ގައިމުވެސް ހަމަ ހެވޭނެޔޭ ފިލްމް ފެށިގެން ނިމެންދެކެ އެކުރާ ކޮންމެ އެ ޔަގީންކަން ކިހާވަރަކަށް ބެލުންތެރިންނަށް ދެވޭނެ؟ މި އަޅުގަނޑު ދަންނަވާނަމަ ފެށުނީއްސުރެ ނިމެންދެން ހަމަ ބެލުންތެރިން ހީލަން ހަމަ ޗާންސެއް މި ސްޓްރެސް ފިލުވާލަން. އަޅުގަނޑުމެން މި ޓީމުން މިހަދާ ކޮންމެ ފިލްމެއްގަ އަޅުގަނޑުމެން މި ބުނަނީ މިހެން ތިބޭފުޅުންނަށް އޮންނާނެ ޔަގީންކަން ލިބިފަ ނޯޓީ 40އާ 40 ޕްލަސް. ހަމަ ހީލަން ހަމަ. ވެސް ހަމަ ދޯ މަޖާ ވާނެ ހަމަ މި ފިލްމް ބަލާލަން ހަމަ. ހިތްހަމަޖެހިގެން ނިކުންނާނެ. ހެވިފަ ހަމަ. އެއީ އެ ފޮށި. އެއީ އެންމެންގެ ދިރިއުޅުމާ ވެސް ގުޅިފަވާ ފޮށްޓެއް. އެ ފޮށީގެ މުހިއްމުކަން އެންމެންނަށް ވެސް އިނގޭ. އެކަމަކު އެ ފޮށި ވީ ކޮން ތާކު، ކާކުގެ އަތުގަކަމެއް އެކަކަށް ވެސް ނޭނގޭ. އެހެންކަމުން އެ ފޮށި ހޯދުމުގެ މަސައްކަތް އެންމެން ވެސް ފަށާ. ބޮޑު ފޮށިޗޯރު. މަ ބުނީ އަޅެ ދޮގު ވާހަކައެއްތަ؟ ފިލްމުގެ މަސައްކަތް ހަމަ ގާތްގަނޑަކަށް މިހާރު މިއޮތީ އެއްކޮށް ނިމިފަ. މިހާރު އަނެއްހެން ޕޯސްޓް ޕްރޮޑަކްޝަން މަސައްކަތާ ދެން ހުރި މަސައްކަތްތައް މި ކުރަނީ. ދެން އަޅުގަނޑުމެން ހަމަ ޕްރޮމޯޝަން މަސައްކަތް މިއޮތީ ފެށިފަ. އިރާދަކުރެއްވިޔާ ދުވަހަށް ބެލުންތެރިންނަށް ފިލްމް ފެންނާނެ އަޅުގަނޑު ދަންނަވާނެ. ފިލްމީ އުދަރެސް ޓީމްގެ ފަރާތުން ހަމަ ދެތަރިންނަށް ހަމަ ހެޕީ ބިލޭޓެޑް ބާތްޑޭ.